ดอกไม้ดอกไหลก็กำลังออกดอกบานสะพรั่งเนาะจ้ะเนาะพี่น้องจ้า ดอกน้อยๆ ออกมาใหม่จุ่มอุปุอิปิตุมุตะมิก็มี แต่ว่าตุ๊กข่อยกลับมามันก็สิแตกกิ่งหลายอยู่ดอกพี่น้องจ้า ว่าซั่นมันก็สิตายหมดก่อน เพราะยังตายมันบ่ตายดอกพี่น้องจ้า มันก็กำลังสิแตก กำลังสิมีดอก ดอกกำลังหลายเนาะจ้ะเนาะพี่น้องเนาะ จ้ะ อันนี้ซื้อมาผิดพี่น้อง ทีแรกว่ามันสีเหลือง นึกว่ามันสิเป็นช่อใหญ่ แต่มาแท้มันเป็นหมู่ดอกอันน้อย ช่อน้อยเนาะจ้ะเนาะ บ่มีกีบ บ่มีสันเนาะจ้ะเนาะพี่น้องจ้า อากาศครึ้มๆ แล้วจ้ะ ฝนรินเมื่อคืน สวัสดีตอนเช้าพี่น้องป้องปายสู่ผู้สู่คนเนาะจ้ะพี่น้องจ้า สวัสดีเช้าวันเสาร์เนาะจ้ะเนาะพี่น้องเนาะ มื้อนี้ตุ๊กข่อยก็สิเดินทางเนาะจ้ะเนาะ ไปตะล่อนตะล่อนเที่ยวเนาะจ้ะเนาะพี่น้องจ้า ข่อยก็มาอัปเดตสวนเอาไว้เนาะจ้ะเนาะพี่น้องจ้า ข่อยกลับมาพริกข่อยก็สิ ตอนนี้มันเขียวๆ กลับมาพริกข่อยก็สิสุกพอดีเนาะจ้ะพี่น้องจ้า พี่น้องจ้า อันที่เห็นตะข่ายนี่บ่แม่นหยังเด้พี่น้อง ข่อยบ่ได้อยู่บ้านเนาะจ้ะเนาะ ข่อยเลยเอาตะข่ายกันไว้เนาะพี่น้องเนาะ กันนกมันมาเคลียร์อันพริกข่อยแม่จ้ะเนาะพี่น้อง มันบ่ได้กินเม็ดดอกจ้ะพี่น้องจ้า แต่ว่ามันมาแก่นเคลียร์ใต้ต้นข่อยเนาะจ้ะเนาะ ข่อยปานว่าได้เลี้ยงไก่พุ้นเด้พี่น้อง บ่ได้เลี้ยงไก่ก็ซ้ำบ่มีไก่เนาะจ้ะพี่น้องเนาะ มันมาหากินขี้กระเดียนเนาะจ้ะพี่น้องจ้า นี่จ้ะ ข่อยก็ล้อมไว้เนาะจ้ะเนาะพี่น้องเนาะ บ่ให้มันเข้าไปเคลียร์ มันเคลียร์มันก็มักเคลียร์ตรงโคนแม่พี่น้องจ้า มันมักเคลียร์ตรงโคนต้น เคลียร์ดินเนาะจ้ะเนาะ ขี้กระเดียนเนาะจ้ะเนาะพี่น้องจ้า อุ้ย บักเขียเขีย บักเขียเขียสุก บักเขียเขียสุกสองลูก มาบักเขียเขียก็สิสุกหมดพอดีแล้วพี่น้องจ้า นี่จ้ะ อัน เขาเอิ้นบักเขียราชินีเนาะ เว้าแล้วก็กินก่อน ข่อยซื้อมาก็ตำบักหุ่ง ข่อยลองเอาไปสาดอยู่หน้าบ้านแล้วมันเกิด ข่อยเลยเอามาเหน็บไว้เนาะพี่น้องเนาะ ต้องเฮ็ดไว้จั่งซี้พี่น้องจ้า บ่ซั่นข่อยบ่อยู่ บ่มีผู้มาไล่ให้ มีพ่อใหญ่ฮั่นลาวมาเบิ่งเมื่อวานนี่ ลาวมาถามว่าให้หดน้ำจั่งใด ข่อยก็บอกให้ลาวหดน้ำ หดแต่ใต้ต้น อย่าหดดอก นี่จ้ะพี่น้องจ้า นี่ มันก็เฮ็ดกันไปหมด ได้สู้รบตบมือกันกับนกเด้อพี่น้องจ้า บ่แม่นได้สู้รบตบมือกันกับทากเด้ บ่ได้สู้กันกับทากกับไก่เด้ สู้กันกับนก นี่จ้ะ ข่อยเฮ็ดกันไว้ เฮ็ดกันไว้บ่ให้นกมันเข้าเนาะจ้ะเนาะพี่น้องจ้า บ่ให้นกมันเข้าไปเคลียร์ใต้ต้น มันมาเข้าไปเคลียร์ใต้ต้นเนาะจ้ะเนาะพี่น้อง นี่จ้ะ อันบักแตงข่อยก็ตัดออกแล้ว ใบเบอร์เนาะจ้ะเนาะ ข่อยก็เหลือแต่อันหน่วยส่ำนั่น ประมาณแปดเก้าหน่วย 10 หน่วยนี่ล่ะจ้ะ แล้วก็บอกพ่อใหญ่ฮั่น ต้นบักอื้อข่อยก็ตัดออกเนาะจ้ะเนาะพี่น้องจ้า ข่อยก็เหลือไว้แต่โครงจั่งซี้ ตัดออกตัดถิ่มเนาะจ้ะเนาะพี่น้อง เกิดก็ต่อมาก็จั่งเก็บยอดเนาะจ้ะพี่น้องจ้า นี่จ้ะ ข่อยก็สิเดินทางเนาะจ้ะเนาะ พ่อใหญ่กำลังไปเอาจักรยานเนาะจ้ะเนาะ ไปเอาจักรยานมาใส่ท้ายรถ ไป นี่ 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 บักฮุ่งพี่น้อง บักฮุ่ง คนบักฮุ่งไปนำ ขาดไม่ได้นะพี่น้องจ้า แนวขาดบ่ได้เนาะจ้ะเนาะ มันจะแข็ง มันจะแข็ง เอาคนละทีไว้ทีหลัง มันจะแข็ง ไปใส่มาใส่ขาดบ่ได้คือครกกับบักฮุ่งเลยนะพี่น้องเอ้ย ขาดบ่ได้ ไปไหนมาไหนก็คือครกกับมะละกอนี่แหละพี่น้องจ๋า สิ่งที่ขาดไม่ได้ พ่อใหญ่เปิดเบอร์ใดเนาะ นี่ตู้เย็นนี่เนาะ ครกกับสากขาดบ่ได้พี่น้อง ไปไสต้องเอาไปนำ นี่ล่ะก็ข่อยอยากได้ครกใหม่พี่น้องจ๋า ครกอันนี้มันหนัก ว่าเอาไว้เฮียน กำลังหาครกใหม่อยู่พี่น้องจ๋า หาครกไม้แต่มันยังไม่เจอ ไม่ได้ Wo ist er? สวัสดีจ้า สวัสดีพี่น้องป้องปายสู่ผู้สู่คนนะจ๊ะเนาะพี่น้องจ้า ก็สวัสดีเช้าวันเสาร์ที่ 28 เดือน 8 ตอน 8 โมง 25 นะจ๊ะเนาะพี่น้องจ้า มื้อนี้ตุ๊กข่อยก็เก็บของเก็บหยังขึ้นรถเรียบร้อยแล้วเนาะจ้ะพี่น้องจ้า ก็เลยบอกพ่อใหญ่ว่า พ่อใหญ่ พ่อใหญ่อย่าฟ้าว ข้อยขอจักหน่อยจักหน่อยเด้อ ว่าซั่นเนาะ ข้อยก็เลย พอดีก็พ่อใหญ่ลาวไปเตรียมพวกซิมพวกเซิมพวกอีหยังของเพิ่นเกี่ยวกับกล้อง เกี่ยวกับกล้องเพิ่นน่ะเนาะ อันกล้องตัวใหญ่ๆของเพิ่นล่ะเนาะพี่น้องเนาะ เพิ่นก็เป็นบ้าคือกันกับข่อยล่ะเนาะพี่น้องจ้า อันใดผู้บ่าวฝรั่งมาสองคนก็เป็นบ้าถ่ายรูป บ้าถ่ายวิดีโอคือกัน ข่อยก็เลยได้มาเฮ็ดยูทูบ ก็เป็นผลพลอยได้เนาะจ้ะเนาะพี่น้องจ้า ก็สิเดินทางกันเนาะพี่น้องจ้า จริงๆพ่อใหญ่ใจลาวอยากไปประเทศโครเอเชียเนาะจ้ะพี่น้องเนาะ ข่อยก็เลยว่าพ่อใหญ่ข่อยบ่อยากไปเนาะจ้ะเนาะพี่น้องจ้า ใจจริงๆก็อยากไป แต่ว่าใจหนึ่งข่อยก็บ่อยากไป ข่อยก็เลยบอกพ่อใหญ่ว่า เอาจั่งซี้เถาะ เฮาเที่ยวในเยอรมันเถาะ ไปหม่องใดหม่องใดที่ข่อยบ่เคยไปอะ ไปเที่ยวเคิลน์แหน่ ไปเที่ยวเบอร์ลินแหน่ ไปเที่ยวแฟรงก์เฟิร์ตแหน่ ไปเที่ยว ไปขึ้นไปเรื่อยๆ ไปทางเหนือล่ะจ้ะพี่น้องจ้า ขึ้นไปเรื่อยๆ ไปสู่ไปเรื่อยๆ ทางเหนือล่ะจ้ะเนาะ เวลา ก็ตุ๊กข่อยมีเวลาก็ฮอด มื้อนี้วันที่ 28 เนาะจ้ะเนาะ 29 30 31 ทั้งหมดก็ไป 18 มื้อเนาะจ้ะเนาะพี่น้องจ้า ก็พี่น้องจ้าอย่าฟ้าวลืมวิไลเด้อนะเนาะ ถ้าบ่เห็นบ่พ้อวิไลออกคลิปก็คึดฮอดวิไลแหน่เด้อจ้ะพี่น้องจ้า เพราะว่าถ้าออกจากบ้านเน็ตมันก็บ่โอเคเท่าใดเนาะจ้ะเนาะพี่น้องจ้า ยามเฮาโหลดหยัง ยามเฮาโหลดคลิปโหลดหยังมันก็เน็ตมันก็ช้าเนาะจ้ะเนาะพี่น้องเนาะ เพราะว่าบ่ได้คือไวไฟอยู่เฮือนเนาะจ้ะเนาะพี่น้องจ้า ก็ประมาณไปก็ 18 มื้อเต็มๆแล้วจ้ะพี่น้อง สิล่องประเทศเยอรมันอยู่ 18 มื้อนี่ล่ะจ้ะพี่น้องจ้า ก็สำหรับมื้อนี้ก็บ่มีอีหยังเนาะจ้ะเนาะพี่น้อง ก็ให้พี่น้องเห็นแล้วว่าพริกข่อยกำลังเขียวกำลังดก กลับมาพริกข่อยสิสุกบ่ แต่บักแตงบักก่อน คือข่อยก็ตัดใบมันออก ตัดหยังมันออกเนาะจ้ะเนาะพี่น้องจ้า แล้วก็ปล่อยเครือมันไว้ ถ้ามันแตกยอดแตกหยังข่อยกลับมาเก็บกิน เพราะว่าที่มันแตกยอด ที่มันออกยอดข่อยก็เก็บไปลวกกินป่นหมดแล้วเนาะจ้ะพี่น้องเนาะ บักตงบักแตงข่อยก็ตัดออก เพราะว่าเฮามามันสิฮก มันสิฮกแล้วมันสิเฒ่าแล้วมันสิฮก มันสิฮกหูฮกตาก็เลยตัดออกหมดเนาะจ้ะเนาะพี่น้องเนาะ ก็เหลือไว้แต่บักพริกเนาะจ้ะเนาะ อันนั้นบักแตงกับบักอึก็เหลือไว้แต่เครือมัน พี่น้องจ้า เหลือเครือ บ่มีหยังกันใบๆกัน แต่ว่ามันบ่ตายดอกจ้ะ มันก็ยังสิแตกยอดแตกใบออกมาอยู่แหล้วเนาะพี่น้องเนาะ พอได้เก็บนั่นยอดเก็บหยังกินเนาะจ้ะเนาะ บาดนี้ก็ มื้อวานนี้พ่อใหญ่ฮั่นลาวก็แวะลงมาเนาะจ้ะเนาะ ว่ายามมื้อแลงลาวก็แวะลงมาว่าให้ฮดจั่งใด ข้อยก็บอกว่าเจ้าอย่าฉีดดอก ฝรั่งเขาเจ้าบ่ได้ทะนุถนอมเด้พี่น้อง ยามเขาเจ้าฮดน้ำเขาเจ้าก็ฉีดจู๊ด อันฉีดใส่แฮงๆเนาะ ข้อยก็ย้านดอกมันร่วงมันโรยเนาะจ้ะพี่น้อง ข้อยก็บอกพ่อใหญ่ฮั่นว่า อันนั้นฉีด ลาวก็ใจดี เขาเลยว่าขอบคุณหลายๆเด้อ ว่าซั่นว่าที่มาเบิ่งพริกให้ฉัน ฉันไปเที่ยวยามใดก็มีแต่เธอมาเบิ่งพริก ลาวว่าแกนนี่ ลาวว่า ลาวด้วยความยินดี บ่เป็นหยัง ฉันเห็นเธอมักปลูก ว่าซั่นว่า ช่วงนี้อากาศอยู่ประเทศเยอรมันก็ฝนตกอยู่ดอกจ้ะพี่น้องจ้า แต่หังว่าหม่องอยู่ใต้ หม่องอยู่ในอันอิฐบล็อกเนาะจ้ะเนาะพี่น้อง มันอิฐบล็อกมันก็น้อยๆ ความสูงส่ำนี้เนาะจ้ะนะ ข้างในมันก็น้อยๆ อ้อตอแอแตคือกระถางมันนี่เนาะพี่น้องเนาะ มันก็เป็นมื้อหนึ่งมันก็แห้งแล้ว เพิ่นก็ว่า เออ ฉันสิมาเบิ่งให้มื้อเป็นมื้อ ว่าซั่นว่า ถ้าฝนตก ฉันก็สิมาฮดตั้งแต่หม่องนี้ให้ ก็ขอบคุณลาวเนาะจ้ะเนาะ เพื่อนบ้านเนาะจ้ะเนาะ เล่นหมากรุกกับพ่อใหญ่ เสียงแหบๆเนาะจ้ะ ตอนนี้ก็เศร้าๆเนาะจ้ะเนาะ เอาจ้ะพี่น้องจ้า ก็สิได้เวลาเดินทางแล้วเนาะพี่น้องเนาะ ก็ขอบคุณพี่น้องป้องปายสู่ผู้สู่คนเนาะจ้ะ ที่เป็นกำลังใจให้วิไลแม็กเนาะจ้ะเนาะ ก็ขอให้พี่น้องป้องปายสุขภาพร่างกายแข็งแรงเนาะจ้ะเนาะ คิดหวังสิ่งใดก็ให้สมหวังดังปรารถนา โอ้ยเสียง คิดเงินให้ได้เงิน คิดทองให้ได้ทองเนาะจ้ะเนาะ ร่ำรวยเงินทองเนาะจ้ะเนาะ อย่าเจ็บอย่าจนเนาะจ้ะเนาะ สวัสดีจ้า พ้อกันคลิปหน้า อาจสิโดนๆ นะเด้อพี่น้องจ้า 18 มื้อ อาจสิโดนๆ เนาะจ้ะเนาะ พ้อกันใหม่ พ้อกันคลิปหน้าซะเด้อจ้ะเนาะพี่น้องจ้า สวัสดีจ้า ไปเที่ยวนำกันจ้า พี่น้อง จะพาเที่ยวประเทศเยอรมันเนาะจ้ะเนาะ